인생은 속도 문제가 아니다. 방향의 문제다. 빌리 조엘. 남들과 비교하며 조급해하고 있나요? 중요한 건 얼마나 빨리 가느냐가 아니라 올바른 방향으로 가고 있느냐는 것입니다. 늦어도 괜찮습니다. 잠시 멈춰서서 당신이 진정으로 원하는 방향을 향해 나아가고 있는지 돌아보세요. 옳은 방향을 향한 한 걸음이 수백 번의 헛된 질주보다 가치 있습니다. 오늘 당신의 방향을 재설정하고 힘찬 한 걸음을 내디드세요. 당신의 하루를 응원합니다. 구독과 좋아요로 저도 응원해주세요. 하루를 응원하는 곰이었습니다.